조금씩. 우와. 여기는 경남 밀양시 하남읍. 맛집으로 소문난 추어탕집을 찾아가는 중입니다. 랄랄랄랄랄랄랄랄랄라. 제대로 잘 찾아온 것 같습니다. 저기 앞에 보이네요. 3대째 이어오고 있다는 가마솥 추어탕집. 첫 손님인 줄 알았는데 벌써 드시고 나오는 손님들 계시네요. 와, 오늘 야채가 되게 많네. 입구부터 오늘 쓸 얼갈이 배추가 한가득. 네, 감사합니다. 흔쾌히 촬영 허락해 주셔서 감사합니다. 3대째 이어가고 있는 아드님. 전통 방식 그대로 가마솥에 얼갈이 배추를 삶고 있었습니다. 얼갈이 배추인 거예요? 미꾸라지와 더불어 가장 중요한 재료. 와이프인 며느리와 함께 현재 주방을 책임지고 계십니다. 오로지 단일 메뉴 추어탕만 파는 곳. 추어탕에 목숨 걸었다 해도 과언이 아닙니다. 그리고 2대째 어머님은 현재 홀 서빙 담당. 인상이 아주 참 좋아 보였습니다. 안녕하세요. 포장도 많아 미리미리 준비. 홀은 양쪽으로 있었습니다. 넓은 공간. 그리고 그동안 언론에도 많이 소개돼 맛, 양, 가격. 언제나 밀양의 자랑으로 소개됐던 추어탕집. 저희는 추어탕 2개 시켰고요. 바로 옆 아담한 홀에 자리 잡았습니다. 메뉴판입니다. 튀김은 너무 이른 시간이라 아쉽게도 못 먹었는데요. 추어탕 가격이 깜놀이었습니다. 얼마냐고요? 공개는 잠시 후에. 빛의 속도로 추어탕 나왔습니다. 근데 추어탕 치고 반찬 이렇게 많이 나오는 집 처음 봤습니다. 감사합니다. 5가지의 반찬, 다대기도 3종류였습니다. 호박 버섯볶음, 깻잎순 장아찌, 멸치볶음, 참나물, 깍두기. 그리고 3가지 다대기에는 방아잎, 청양고추 다짐이, 간만. 그리고 주인공 추어탕은 맑고 깔끔한 국물. 얼갈이 배추와 숙주나물이 듬뿍 들어있었습니다. 건강해질 것 같으면서도 완전 해장가. 근데 과연 가격은? 3대째 가마솥 추어탕. 반찬 5가지. 과연 가격은? 5,000원. 럴수럴수 이럴수가. 다시 한번 확인. 진짜르. 게다가 소주도 3,000원. 이게 바로 밀양 3대째 가마솥 추어탕의 위험. 20년 넘게 가격 동결 5,000원. 제피가루, 고춧가루, 또 다른 양념 다대기도 구비되어 있었습니다. 순수하게 나온 그대로 국물 먼저 맛봤습니다. 깔끔한 맛 그 자체. 처음 봤어요. 이런 추어탕. 좀 더 감칠맛 나고 얼큰하게 먹기 위해서 방아잎 넣고 마늘 넣고 고추도 넣고. 근데 실은 제가 방아잎을 잘 못 먹습니다. 그래도 한번.
차차 적응되겠지요. 다대기만 고추와 마늘 다대기만 넣어서 먹었습니다. 본인 취향껏 먹는 게 바로 음식이죠. 대신에 고춧가루가 있었습니다. 팍팍팍. 마나님도 팍팍팍. 제피가루는 살짝. 드디어 입맛에 맞게 제조 끝. 한술 떴습니다. 맛있게 먹는 마나님 보고 저도 용기 내어 방아님 몇 개 넣었습니다. 샤브작 샤브작. 역시나 차차 적응되겠지요. 아직은 하수. 대신에 주스는 고수. 한편 쌀도 좋고 반찬도 좋아서 반찬을 많이 주시. 말아먹기 전에 그냥 한번 반찬과 먹어봤습니다. 메르시 버큰. 우리 마누님께 깍두기 선물. 슝. 저는 깻잎 순. 완전 꿀맛. 반찬 가짓수 많다고 띄엄띄엄 나오는 거 아닙니다. 이제 말아야죠. 세상 단 하나뿐인 밀양 추어탕. 보고 있자니 급했습니다. 달려봅니다. 공깃밥 투하. 사부작 사부작. 푸파푸파 맛있게 먹어보겠습니다. 도저히 믿기지 않는 퀄리티. 5,000원 가마솥 추어탕. 먹는 소리가 좀 개걸스러운 점 양해 바랍니다. 반찬 하나하나 지적사항 없었습니다. 우사인 볼트 마냥 계속 달려봅니다. 아우. 여기서 잠깐. 식당의 소중한 재산입니다. 제피가루 가져가지 마세요. 아무튼간에 설라문에 추어탕 이렇게 맛있게 먹는 마누님 처음 봤습니다. 바닥이 뚫어질까 겁나. 저도 질세라 바로 공양에 도전. 가볍게 성공. 감동의 한 끼였습니다. 밀양 3대째 가마솥 추어탕. 2대 사장님 정기와 어르신 항상 건강하시고요. 앞으로도 3대 4대 쭉 이어나가길 기원합니다. 오늘도 시청해주셔서 감사합니다.